여리고 약한 마음아, 외면해서 미안해. 너 수치 주고 미워하고 버려서 미안해. 여리고 약한 마음인 너는 약자니까 사람들이 무시할 거고, 나는 약자가 되어서 비참하고 불행하게 살 수밖에 없다고 너를 미워하고 수치 주고 버렸어. 여리고 약한 아픈 마음이 너를 인정해야 영채님의 사랑을 받을 수 있다는 거를 몰랐어. 가장 약한 아픈 마음일수록 가장 강하고 위대한 본성인 영채님이 임재한다는 것을 전혀 몰랐어. 몰라서 너를 버리고 구박하고 심지어 너를 죽이고 싶도록 미워했어. 정말 미안해. 너를 버리면 버릴수록 내가 약해지고, 내가 두려워지고, 내가 수치스럽고 열등한 존재가 된다는 걸 모르고 그랬어. 이제 알았으니까 너를 인정해 줄게. 여리고 약한 너를 인정해서 내가 아플 때 영채님이 나를 치유하고, 여리고 약한 너를 인정해서 보호받지 못할까봐 두려워 벌벌 떨 때 영채님이 나를 보호하고 계신다는 걸 이제 알았으니까, 여리고 약한 아픈 마음아, 내 속에 오랫동안 인정받지 못하고 미움받고 살아온 여리고 아픈 마음아, 나에게 와줘서 고마워. 너를 인정하고 너를 알면 알수록 강하고 큰 영채님인 그분을 알 수 있으니까, 너와 영채님은 하나니까 영채님의 사랑을 받을 수 있도록 네가 와줘서 정말 고마워. 여리고 약한 마음아, 이제 네가 나라고 너와 친구하며 마지막 날까지 여리고 약한 너의 아픈 마음을 인정하면서, 세상 모든 약자의 아픔을 나라고 인정하면서 사랑으로 살 거야. 이기고 애쓰면서 지배하려고, 강해지려고 더 이상 노력하지 않을 거야. 순종하고 약하고 아픈 너를 인정해서 더 열등하고 낮아져서 영채님의 사랑을 받는 이쁜 아가로 살 거야. 내가 그런 약하고 여린 이쁜 아가일 때 영채님의 권능을 쓸 수 있으니까, 약함과 강함은 하나라는 걸 이제 알았으니까 기꺼이 너를 인정할게. 여리고 약한 마음아, 내 친구야. 너를 사랑해. 영채님이 사랑하는 너를 사랑해. 너를 사랑해.